కేంద్రంలోని కాల్పుల ఘటనలో తీర్పు వెలువరించింది జిల్లా కోర్టు. ఎంఐఎం మాజీ మున్సిపల్ వైస్ చైర్మన్ షారూక్ కు జీవిత ఖైదు శిక్ష విధించింది జిల్లా కోర్టు. 2020 నవంబర్ 18న జిల్లా కేంద్రంలోని తాటిగూడలో ఫారూక్ ముగ్గురిపై పిస్టల్తో కాల్పులు జరిపాడు. ఈ ఘటనలో మాజీ కౌన్సిలర్ జమీర్ మృతి చెందగా మరో యువకుడు గాయపడ్డాడు. కఠినంగా శిక్షలు ఇట్లా పడే అవకాశం ఉంటుంది. విట్నెస్లు ఎప్పుడైతే ముందుకు వచ్చి విట్నెస్లు జరిగిన వాస్తవాలని చెప్పుకుంటున్నారో విట్నెస్లకి అన్ని రకాల రక్షణ కల్పించినటువంటి పోలీసు యంత్రాంగం కానీ విట్నెస్లకి ఏ రకమైనటువంటి ఇబ్బందులు లేకుండా చూశారు. అప్పుడున్నటువంటి ఎస్పీ విష్ణువారియర్ గారు కానీ, మధ్యలో రాజశేఖర చంద్ర గారు కానీ, ఇప్పుడు వచ్చిన రవికుమార్ రెడ్డి గారు కానీ, వీళ్ళందరూ ప్రతి ఒక్క చొరవ వల్లనే ఐఓ గారిని, అంటే మనం అనకూడదు కానీ ఐఓ బికమ్ ఏ సిడిఓ ఇన్ దిస్ కేస్. అంటే ఒక మామూలుగా ఒక కోర్టులో ఒక కానిస్టేబుల్, ఒక హెడ్ కానిస్టేబుల్ గారు ఎట్లయితే వచ్చి ఆయన కోర్టు డ్యూటీ అధికారిగా పనిచేస్తాడో ఆ రకంగా ఇందులో దాదాపు 1 year 1 month ఏదైతే జరిగిందో ఇందులో ఒక 90 100 అంటే 50 ఇది 60వ హియరింగ్. ఈ కేసులో ఇది 60వ హియరింగ్. ఈ 60 రోజులు కాకుండా ఇంకొక 60 రోజులు అదనంగా తీసుకొని దాదాపు 120 రోజులు ఐఓ గారు ఈ కేసులో తాపత్రయపడ్డారు. 18th 2020 రోజు ఇక్కడ ఆదిలాబాద్ టౌన్ లో ఒక మర్డర్ కేసు అయితే దాంట్లో మొహమ్మద్ ఫరూక్ అహ్మద్ అనే వ్యక్తి, తర్వాత ఆయన ఇద్దరు వ్యక్తులు జమీర్ అనే వ్యక్తిని ఆయన కాల్పులు జరిపితే చనిపోయారు. ఫస్ట్ చిన్న పిల్లల తగాదతోటి, తర్వాత వీళ్ళిద్దరికి అంతకుముందు మనస్పర్ధలు ఉండటం వల్ల అది ఆసరాగా తీసుకొని ఈ ఫరూక్ అహ్మద్ కాల్పులు జరిపితే చనిపోయాడు జమీర్ అనే వ్యక్తి. ఇమీడియట్లీగా పోలీస్ డిపార్ట్మెంట్ అప్పుడు ఉన్న ఎస్హెచ్ఓ గారు, అక్కడ ఎస్పీ గారు ఆధ్వర్యంలో ఎఫ్ఐఆర్ చేసి, అక్కడ ఉన్న ఆదిలాబాద్ డిఎస్పీ గారు వీళ్ళందరూ ఇన్వాల్వ్ అయ్యి ఎఫ్ఐఆర్ చేసి ఇమీడియట్లీగా అరెస్ట్ చేయడం జరిగింది. ఎక్కిజులు కూడా అరెస్ట్ చేసిన తర్వాత అప్పుడున్న గవర్నమెంట్ ద్వారా హైకోర్టుకి ఒక లెటర్ రాసి ప్రత్యేకమైన కోర్టుని దీనికోసం, ఈ కేసు కోసము కోరితే ఇమీడియట్లీగా హైకోర్టు కూడా స్పందించి మనకు కోర్టు శాంక్షన్ చేసింది. ఇక్కడ ఫస్ట్ ఎడిషనల్ జడ్జి గారిని ఒక ఫాస్ట్ ట్రాక్ కోర్టుగా చేసి మనకి ఆర్డర్ ఇవ్వడం వల్ల ఇమీడియట్లీగా విత్ ఇన్ 1 year దాదాపు ఇది ఇంకా ముందే అయిపోయేది. కోర్టులో జైల్లో అది సూసైడ్ అటెంప్ట్ చేయడం వల్ల మధ్యలో 2-3 నెలలు గ్యాప్ వచ్చింది.